帶佢走。Cover！ Cover！ Cover！ 走啊！避一避先啦。佢哋走粉定走軍火㗎？啲火力咁勁嘅。豪仔有冇事啊？好在打中被打嘢，冇事，頂住啊 ！SDU 好快嚟，唔好俾班賊走啦。1、2、3。走。SDU 嚟啦。Let's go! Move it, move it, move it! Come on, let's go! Awesome. Go! Go! 嚟。方 Sir， 黃 Sir，L。出邊咩環境？我哋證實嗰個匪徒咧就係Tang Tang同佢嘅手下，應該總共有8個人。咁不過而家一個死咗，一個傷咗。佢哋有火力嘅嘛？我哋駁火嘅時候咧，見到佢有2支 AK、8支黑星，我哋懷疑佢仲有手榴彈。我聽之前係東馬叛軍嘅武裝分子，呢啲一定要小心。黃 Sir，SDU 有咩 plan？ 懷疑缺一。This is the floor plan of the building. We've got 3 main exits. This is the front, side, and back. Alpha, Bravo, Charlie. Alpha team will cover the front exit. We'll put Bravo team at the side. This will force them out the back. There's a lot of space here at the back. I want to put SDU, the sniper team, and Charlie team at the back. 佢哋出嚟嘅時候，你可以捉住晒佢哋。幾時可以 action？ 隨時可。Good。開 Sir， 我哋啲手章喺出面戒備以防你，小心啲。得 Sir。後面咩同報道啊？我使唔使啊？誒，今晚咁多寶，成億喎。哎呀，唔好發夢啦！誒，快啲同我一齊喺周門嗰邊 stand by。我哋2個咋？其他兄弟正。咁後門咧 ？SDU 負責。後門圍咁重兵，一定係玩圍2缺1。咁醒嘅你。Bravo team in position. Roger. Alpha team. Charlie team in position. Never. In position. Hey boss, start the game. 同我分咗去。Alpha team, go. Bravo team, go. Alpha team in. 點解冇人嘅？不明有故啊。Bravo team searching. Alpha team searching. Target 去向後門。
Alpha team, Charlie team, behind cover.放低槍！叫你放低槍啊！凌峰，我都冇見喎，仲係咁 fit。你都係啊，郭 Sir。翻譯，交個飯俾郭 Sir。Yes sir。啊，啲槍都要交俾我。係喎，我哋喺度冇執法權。Thank you。國際刑警唔係都冇槍嘅咩？點解你哋個個都有？呢個聽唔係人咁品㗎。今次馬來西亞警方特別批准我哋 Interpol Response Team 大槍。咪仲好，冇一支炮咪輕鬆啲咯。呃咗聽翻東馬之後，留低玩幾日咯。啊，呢個光，馬來西亞通嚟嘅，有咩問就得㗎啦。你好，廣哥。關於玩嗰方面咧，我真係好多問題想問下你喎。上車先講。好。做咩啊？做咩啫？影張 selfie 先。Selfie？光哥，take a picture together. 1, 2, 3. Yeah 嗱 ，send 俾 Madam 啊，證明我哋嚟做正經嘢啊嘛。阿光哥，阿郭 Sir 咧咪話你喺呢度地膽啊嘛，咁啊，如果有咩需要就揾你，同埋你會帶我哋見識下噶。你想見識啲咩啊？啊，帶食好嘢啦！我哋馬拉啊最出名啊，肉骨茶啊，又有濕嘅，有乾嘅，你想食咩？唔係，肉骨茶啲咧，我哋平時都有得食噶啦。其實有冇啲即係特別啲咁嘅咧？特別啲啊？啊，有大波啱啱啊！喂，咁啱我屋企有兩個喎。你屋企食飯啦，我叫我老婆攞出嚟俾你睇下。咁好客，大樹菠蘿啊，你食過啊？誒，就咁話啦，嚟我屋企啦，今晚。等我 send 個 message 俾我老婆。誒，同埋我 send 個地址電話俾你。Hey, stop! Give me a gun. You better release Ted now.
or else his leg will be cut tomorrow, and his hand will be cut the day after, and this heart will be off after 3 days. 邊個有啱收到啊？咁你哋咩計劃 ？Captain, what's your plan? Leave this to us. 你冷靜啲啊，連督察！你咁樣救唔到范沙展㗎，條片我哋分析緊㗎啦，好快有線索。咁要搞幾耐？盡快啦！一係咁啦，你帶我見郭 Sir。郭 Sir 佢喺醫院，更何況我哋 Interpol Response Team 最大嘅就係 Captain An，你揾到郭 Sir 冇用㗎。Smitling, your boss asking for you. 關嘅件事我已經向上頭報告咗，佢而家批准你留喺馬來西亞，但你記住啊，你喺當地冇執法權，唔好擅自行動。唔係康 Sir 啊，范毅係我帶過嚟，我一定要帶翻去尋㗎。就係因為咁，叫你唔好亂嚟啊！ Yes sir。康 Sir， 咁阿 Madam 知道件事知道咗啦。收到。康 Sir 啊，你就幫我俾啲壓力國際刑警嗰邊。啊，總之我同得范毅嚟，我就要同范毅一齊走。Yes sir， 知道。啊，我一定唔會亂嚟嘅，我淨係去現場嘅啫。係，知道。Thank you。I don't agree with that. Yes. Yes, sir. Captain， Give him a rest. Go。Smitling, stop fooling around. Max! Max!
For someone here!昏迷咗5日。你中過槍，失血過多。不過最重要嘅係喺你嘅血液裏邊揾到一種不知名嘅毒素。咁我點解翻咗嚟香港嘅？重案組嚟緊啦，等佢哋解釋啦。咩咁？范係你嘅兄弟，點解你要開槍打佢？范有冇錢啊？唔好同我講廢話！我而家問你啊，點解你要開槍打死佢啊？范係死咗。你應該一早收復條片，唔應該送你翻嚟，等你喺馬來西亞嗰邊陪死。條片係喺案發現場一名殉職警員身上面揾到，之前嚴重損毀，而家已經修復。我問你，點解你要咁樣做？我問你嘢啊！生，冷靜啲。有 Sir，康 Sir，康 Sir 咁衝動嘅，你就唔可以再掂呢單 case。康 Sir，喺你個血驗報告裏面，證明咗你有吸過毒。你盡快同我哋解釋。我吸過毒？點解會翻出嚟香港㗎？當日有班行動嘅警員全部殉職，只有得你一個生還。喺同一時間，有一班歹徒去救走咗阿聽。由於當時冇證據證明你同呢件事有關，加上你記錄良好，康 Sir 亦都出面擔保你，所以國際刑警同意送你翻嚟香港。至於范毅，頭先你睇過條片啦。雖然警方係揾唔到佢條屍，但係喺下游嘅地方揾到佢件衫。Sir， 經過化驗，證實係范毅。我哋而家懷疑你勾結毒販、出賣情報，仲殺范毅滅口。我冇勾結毒販。我哋已經證實咗，相裏邊嗰個係聽嘅手下。如果你咩都冇做到嘅話，你點樣解釋你屋企個200萬？200萬 ？Set up，有料到。快同我講過，我哋想送你個妹去美國醫病，你點樣可以犧牲范毅去救你個妹？阿雪喺邊啊？我要見佢啊！你咩人都唔見得，因為你而家係范。咩度？你要信我？我有信過你啊！我話要去馬來西亞嗰時，你講咩啊？你要我留喺香港，你叫我揾你個線人，
我揾到佢嘅時候，佢已經死咗啦。如果唔係一切你策劃嘅話，點解會咁巧啊？關我事㗎！凌峰，你最好同我哋合作。如果你肯認嘅，我可以同法官求情。我要見我律師。你哋唔信我，我有權保持緘默。你唔可以咁軟弱，你一定要堅強啲，你一定要揾出殺犯案嘅兇手。量一量血壓。避彈衣。你要凌峰以前做過 case 嘅所有 file。為咗進一步嘅調查，拉到人嘅，拉唔到人嘅我都要。如果你唔方便嘅話，我可以同上頭申請。我唔係唔肯幫你，但我絕對相信阿凌峰唔會咁樣做。點解你要綁住佢？如果中槍嘅係凌峰，你會唔會一樣咁樣偏幫佢？凌峰係我下屬，范毅都係我下屬。Sorry, sir。我知道范毅出咗事對你影響係好大，但係而家佢只係失蹤，根本就未證實。我問過鑑證。佢哋同我講話，根據佢件衫嘅子彈窿，佢中槍嘅部位會令到佢大量失血，加上佢跌埋落水，佢係唔會救得返。佢哋兩個係好兄弟。凌峰係咩人？你同我都知道嘅，佢絕對唔會害范毅噶嘛。我乜都唔知，我淨係知道事實。事實就係話俾我聽，凌峰又開槍。康 Sir，我淨係想你知道，無論你幫唔幫我都好，我都會查呢單 case， 直至到我可以拉到佢坐監為止。喂，好，唔該啊。凌峰可以出院。咩啦？我哋而家轉移嚟翻差館繼續扣，俾啲衫佢換。范毅可能未死，因為佢有着避彈衣。你唔係話保持緘默咩？做咩而家又講嘢？你聽我講啊！我記得我想拉佢上嚟嘅時候咧，我係搲到佢身上邊嗰件避彈衣。我警告你，你唔好再喺度亂作故仔。Madam， 你簽落咗份文件，行政部要你簽翻。唔該晒。套完衫之後，同我帶佢上車。Yes, madam。我要去廁所啊！通常冇玩嘢喎，咁都要去㗎。阿力陪佢去。唔該。係 madam。可唔可以幫我拉條拉鏈？
做咩？做咩？Sorry。打俾老 Sir，我哋夾成 OK。呢次咩特？今次有冇頭暈？有冇想嘔？今次冇啊。不過由下星期開始，你要做多一次透析，即係1個禮拜做3次。具體時間我再同你安排。嗯。上車，上車。阿哥，佢哋放咗你啊？到底發生咩事啊？我都唔知，不過我肯定係俾人屈。點啊？醫生點講你啊？醫生話冇咩問題。點解要冤枉你？係邊個教禍你㗎？雪，你信唔信阿哥？我信，你係絕對唔會傷害范麗哥嘅。總之咧，佢哋講乜嘢咧，我乜都冇做過。仲有啊，而家咩喺後邊吊住我哋，陣間放你落車，你就同佢講范毅嘅事，我一定會查清楚，俾佢交代。明唔明白？你要去邊度啊？你知得越少越好。阿哥啊！我會同你聯絡㗎啦。Sorry Sir，係我疏忽。凌水嗰邊有冇料到？冇，但我懷疑凌峰想着草。點解？凌雪話凌峰自認係清白，所以想自己調查單 case， 所以我懷疑佢想着草去馬來西亞。仲有，我想叫晒佢成隊 team 翻嚟問話。你懷疑佢哋？佢不嬲同佢成隊 team 感情都好好，既然佢可以揾凌雪，佢更加可以揾佢哋幫佢着草。冇證冇據，我哋唔好立亂懷疑自己人。我唔想我哋重案組以後唔想同 MB 面阻阻。好啊，咁我哋通知水警，由而家呢一刻開始，我哋要調查所有離開香港嘅船隻。阿生，我哋做嘢要有衝勁，但唔係衝動。老 Sir，你聽我講，如果你再係咁感情重視嘅，我就批准你請假。你哋聽住，抄晒你嘅線人出嚟，我唔理你用乜嘢方法，我一定要知道今晚究竟有冇人用船着草。Yes sir。你放心，我會親自揾水警阿頭，留意今晚有冇可疑嘅船隻出海。Thank you sir。走啊！你哋好走！你而家係咩都唔知啊 ？Madam， 你都知我唔係好煩噶啦。同我逼佢翻出去，我而家就告你啊！喂，唔好啊 ，Madam， 唔好啊 ，Madam。哇 ！Madam， 我真係咩都唔知㗎。你單要堅定啊！堅料嚟㗎 ，Madam。如果你俾我錢頂呃我擔保你成世冇問題。老 Sir， 今晚4點，青衣紅星船場。Madam， 佢哋好似等緊人，應該有料到。大家醒定啲，我唔要再俾佢走啦。 Yes，Madam。
阿力，睇下咩事？ Yes, madam. Madam，跌咗啲樹枝落嚟啊！喂 ，Madam，佢哋開船喎。見唔見到凌峰？冇啊。同我截住佢哋。 Yes, madam。走。Madam，我呢度。Madam，咁我哋走得啦。收到。咯，差佬真係差佬，預咗有延仔部轉，仲識得叫佢喺度等你。算啦，個差婆一早走咗啦，開咗去站中灣等你啊。好啊。 The number you've dialed is not registered. Please check and call again later. Abang. 光，中意揾我做咩？中意害我㗎嚇Stop! You're not police anymore. 你唔係差人？佢哋話我同你同謀，格咗我職啊！我點會出賣你啫？如果係嘅，我都唔會嚟揾你啦，係嘛？我真係唔好意思啊，估唔到今次累埋你。而家講呢啲有咩用啫？我淨係想做翻個警察啊！嗱，你幫我咧，我都可以幫翻你。咩意思啊？我而家淨係想攞翻佢條片嘅正本啫。嗱，嗰條片影到咧，我開槍打犯藝噶嘛，但係中間冇咗好多畫面。我想睇下正本有冇咩線索。個正本喺國際刑警 office，不過而家都唔係警察啦，幫你做。求下你啦，幫幫手啊！你幫我咪等於幫你自己。你攞條片咁咪點啫？鏡頭中咗槍啊，中間條片修復唔到㗎，好煩我啦，我要開工啦。冇第二個鏡頭嘅咩？嗰日咁多警察喺度，點會冇第二個鏡頭？嗱，你入唔到去啫，你啲以前嗰啲夥計幫到手嘅喎。嚟下幫幫手啊！
有冇女啊？Hey, what's up, bro?都係嗰條片嚟嘅。對唔住啊，捉到你我做翻警察。Come in。係咪 confirm 喺馬來西亞揾到凌峰啊？係啊，不過俾佢走得咗。阿山啊？凡係失咗蹤，佢話要調整心情放假，先斬後奏，上咗機先 email 俾我。希望佢過到去唔好亂嚟。細欣，我就想問你有冇第二條片啊？有。關佢事啦。支槍俾你個仔喎。郭 Sir， 你嘅傷冇事嘛？冇事啦，有心。新嚟嗰個 Captain 高，好彩我同佢有啲交情，而且你同范毅。總之 Captain 高答應我，凌峰單 case 咧，你可以參與俾意見，但係絕對冇執法權，明唔明？明白 ，Thank you sir。Hey Patch, how are we doing? It's only 3%, sir. 而家修復緊呢條片咧，係嗰日樹林槍戰嘅第二條片嚟嘅。有第二條片，點解佢哋從來冇俾過我哋香港警方？嗰日真係可以話死得人多，所以證物都好多。呢個 cam 咧都係琴日喺啲證物度抄出嚟，不過張卡就壞咗。
希望可以收復到揾到啲線索。Sir，嗰條片一修復好嘅時候，我可唔可以即刻睇下？如果唔即刻俾你睇啊，我都唔使收工啦，係嘛？Thank you, sir。仲有。佢唯一嘅線索就係酒吧老闆，但係佢已經人間蒸發啦，個 bartender 又唔肯講嘢。凌峰一定逼到佢講嘢，你信我係同佢同期受訓，佢查案嘅方式我好清楚。Okay, where's your boss? I told you if it was not my boss. Where is he? Okay. I will ask you again in 4 minutes 56 seconds. 如果俾你知道警方唔再監視住呢間吧，我覺得佢一定會追。佢同范毅咁熟，你覺得佢真係兇手？條片影得一清二楚，係佢親手打發嘅，我冇得唔信。Excuse me. Do you recognize this guy? If you want a beer, you're welcome. If not, please go away. Listen, I'm not going anywhere unless you tell me. Maybe you want to think again? Yeah, it was here. But it's gone now. 我開 Captain 高，話俾你聽，見到凌峰，順便叫佢 check 天眼。You guys that way. Excuse me. Have you seen him before? Please take a look. Madam， 收隊啦。凌峰，你喺邊度？喺我未揾到證據證明自己清白之前，我唔會俾你揾到我。只要你未死，我一定會揾到你。我答應過我自己，我一定會拉到你坐監。我想俾你知道，就算你死咗，都會揾到你條屍。Madam， 你要點先能信我？你襲警、偷盜、逃獄，凌峰，你叫我點樣信你啊？我唔敢做，幫唔到犯嘅討回公道。你同我收聲！你唔配講公道呢兩個字。我話俾你聽，我點啊，生？呢邊啊！Well done, Inspector Gunn. Thank you. I think you should tap my phone just in case Ling Feng calls me back again. Of course. Abbas? Yes, sir. So what do you think about his next step? I think he'll be going back to the crime scene. Kampar River. Phạm毅就係跌咗落呢條河度。我哋根據當日嘅風速同水流，估計范毅嘅屍體，估計范毅嘅漂流 location， 但係咩都揾唔到。Those who provide information that will lead to his arrest. According to international police, Ling Feng is suspected of being a member of a crime group
that's led by the most wanted drug trafficker in East Malaysia, Tank. Hi, handsome. Are you alone? Why don't you buy me some drink? Okay. You are Chinese? Yeah. You speak Cantonese? 你好。Okay, bye-bye. Hey, seriously? Anyone with any? 阿爸，喂，阿爸。Hello. Talk to you later. Hey, handsome. Who's your boss? I really don't know. I don't know where the boss is. I really don't know. Hey, let me go. Hey, what are you doing? Hey, what are you doing? Hey. Come on. Kenapa? No, you cannot parking here, sir. This is our private area. No. Cannot. Minta maaf. Sorry, memang kita tak Minta boleh maaf. tolong you. You mau kita tolong, you pergi office. Tolong. No. No. kerja kami tak boleh. Tolong. 斷人米路猶如殺人父母。既然馬來西亞警方今次咁合作，你條橋真係要 work 至好。上次我哋喺酒吧撞過凌峰，佢唔會再翻去。唯一可以幫到佢嘅就係阿光。阿光出賣過佢，凌峰唔會信佢。咁如果阿光同警方反面，凌峰嘅戒心就會少咗。阿 Sir， 你信我，而家凌峰佢無路可走。但願如此啊！如果唔係阿光呢條友有排受。 Sorry Sir， 我想落車講個電話。係，可以。我見你成日都冇打電話俾我，發短信又唔覆我，所以打電話俾你咯。Sorry， 我呢邊好忙，唔記得覆 message。仲有啊，爹哋，我知你喺度㗎。如果你想揾我嘅話，你自己打俾我啦，唔好煩可如啦。佢你公司嘅律師嚟㗎，好多嘢做㗎。唔係，係我要打俾你㗎。我冇事啦，你放心。咁幾時翻嚟？我嚟接你啊！我唔知我幾時可以翻啊。總之我一訂到機票，我即刻話俾你聽。好啦，唔同你哋兩個講啦，拜拜。喂，阿女，簡生，阿生都咁大個人，佢仲係個警察，冇事嘅。就係因為佢係警就先至擔心啊！入嚟啊！ 師傅，康 Sir 嚟咗。簡生，康 Sir， 唔該。康 Sir， 你哋驗到 Yaba X 入邊有 PY 啊？即係我哋俗稱嘅迷幻蘑菇啊。PY 雖然係迷幻藥，但係我知道最近美國做過研究，發現佢可以醫焦慮症，特別係癌症病人對死亡嘅焦慮，仲效果唔錯添。藥劑學博士即係藥劑學博士啊！我真係冇嚟錯地方啦。 其實好本事㗎，呢間藥廠啊，遲早交俾佢嘅。師傅唔好講笑啦！隻毒品入邊咧，仲有 BUP 喎。BUP 用嚟戒毒㗎嘛？點解會喺毒品入邊㗎？所以我哋覺得咧係有啲奇怪，特登上嚟咧問你哋攞多啲資料。你哋不但止係香港最大嘅藥廠，亦都係第一個咧係推介俾政府用 BUP 咧我嚟戒毒㗎嘛。啊，記住啊！
收到啲資料交俾阿康 Sir。好啊，冇問題。但康 Sir 可唔可以俾多少少 Yaba X 我哋，等我哋可以詳細啲化驗？梗係得啦，我幾驚你唔肯。康 Sir，Yaba X 始終係毒品，我諗警方俾我哋之前，最好都係醫證手續做會好啲嘅。律師即係律師啊！預備好晒啦，唔該。好啦，我都要走啦。嚟，我收聲。唔該。係喎，點啊？阿珊有冇話幾時翻啊？你都知佢噶啦，佢點會講我知喎？啊係啊，我今晚冇咁快翻啊，約咗舊同學飲嘢。個樣唔似喎。天成，喂，成班同學咧，你啊撈得最掂啦，睇落又最後生喎。喂，其實你啦。喂，有玩唔遇過啊？喂，康 Sir，咁啱啊！唔知啊，天成。今日有咩玩先？你知我份人㗎啦，不嬲都揾緊 The One 嘅，所以只要有靚女喺度咧，有 potential 嘅話咧，我就會出現㗎啦。咦，我認得你啊！你咪鄭家亨，成日喺雜誌見到你開富豪 party 㗎。唔好意思啊，波少，我啲師弟師妹未見過世面。我份人其實好 nice 㗎。如果你哋真係對我啲 party 有興趣嘅話，以後咪一齊玩咯。飲杯啊！好 ，Cheers！ 喂，你飲乜嘢啊？究竟喺度啊？差唔多啦 ，Jenny，唔好意思啊，波少，唔介意啊？friend 嚟㗎嘛，點會介意啫？下次玩過，下次玩過，明白㗎啦。喂，點啊？得唔得啊？佢住喺邊？我送你翻去啦。咁你飲夠，翻咩屋企啫？你知波少咩人咩？咪有錢仔咯。好想同佢上床。我同邊個上床，關你咩事啊？我驚你頂唔順㗎。總之波少唔係咁簡單啦。你唔會想講多少佢係變態啊嘛？咁樣聽就好正常嘅，不過都冇揀波少啊。我師妹，我唔想去黑啫。我忽然間覺得你好 man 啊！你唔陪我食埋個早餐啦？我有個會趕住要開。咁幾時得閒啊？我哋去食個 lunch， 或者係……最近都好忙啊，有機會先咯。係咪真係咁忙啊？定係要陪女朋友啊？我睇過佢張相，我覺得佢冇咩特別啫。以你條件，應該可以揾個更加好㗎。我唔想同你討論佢 ，OK？喂，係陳生，係啊，你信我啦。我哋財健係香港數一數二嘅醫療公司，同我哋合作係最好嘅選擇。OK， 咁我陣間上你公司繼續傾啊。乜你喺財健做嘅咩？助理行政主管，係咪好有緣呢？你哋公司最近有幾單藥品招標，簡直都有份投啊！為咗避嫌，我諗我哋都係冇見。咁呢個係咪避我嘅最好藉口啊？從來我都唔避靚女。係咩？真係忙啊嘛。
咁你忙都係忙揀試啫，咁冇理由唔想揀試中標㗎。大家成年人，但求開心啫。You want to tell me something? I really don't know. Told you. Hey, what is that? Go! You want to tell me something? Okay. I tell you. Okay, I tell you. Stop. Whoa, stop. Come on, Aki. Ini jalan tak boleh lalu. Kenapa? Tak boleh. Baki lah. Bingo，呢場大龍鳳開 show 咯 You always do the mistake. We need to towing your car in. Kenapa? Baki lah. Mana boleh pergi? You selalu buat salah. Pick me up. Don't move. Stop, sir. Get away from me. 大龍鳳山場一幫，男主角隨時應該蒲頭啦吧？凌峰一定喺附近。Someone is calling call. Hello？第二條片點啊？用帶做咩啊？而家警察話我同你同謀啊！去到邊跟到邊，的士都唔俾我揸，我成家就係餓死啦！所以一定要揾到第二條片，唔單止可以還我清白，仲可以洗脫你嘅嫌疑。你話條片可以證明你清白啊嘛？咁你攞嚟做咩啊？留喺國際唔通最安全啦？我哋啱啱聽翻嚟就俾人劫犯，我哋想去救下范毅，就有毒販埋伏，仲要喺同一日，阿聽俾人劫走咗。你唔好話俾我聽，你哋國際刑警裏邊冇鬼啊！總之你想翻身嘅話，聽日3點 Central Market。Hello？ Was it long enough to get a location？ 我通知 Captain 哥，叫佢聽日包圍我。阿 Sir， 如果聽日有警察嘅話，凌峰唔會再信佢。喂 ，Kasturi Walk。喂。喂，我幫你準備咗一杯咖啡。喂。我哋以後就用呢個電話嚟到聯絡。我聽日咧就需要有把槍，時間地點我再通知你。我喺邊揾支槍俾你啊？喂。呢幾日嚟辛苦晒你啦。唔使，我都係幫自己啫。你唔使太擔心，我已經同郭 Sir 向 Captain 高幫你求情，希望你可以盡快復職。咁啊最好啦。Kong, take it to me tomorrow.
You give him a real gun? 凌峰係警察，要呃佢唔容易，做戲要做全套，一定要俾真槍。仲有佢俾你嘅電話，我哋將個偷聽追蹤器，就算熄咗機咧，都知道 location 同埋聽到你講嘢。Okay. See you tomorrow. See you out. Sure, please. 喂，三伯。喂，hello。講兩句啊。喺度講啊。關風 Sir 喎。喂，你講啦。係咁嘅 ，Madam 咧就喺馬來西亞打翻嚟，叫我哋幫佢查啲嘢，但係我哋係冇跟開嗰條線，完全唔知頭唔知路，咪揾你咯。揾我？做咩啊 ？Madam 咧想查風 Sir 死咗個線人飛機，睇有咩料到。點解？我哋都唔知。哦，想揾多啲料財死風 Sir 啊嘛，我幫唔到啊 ，sorry。喂，三啊！唔係啊 ，Madam 咧應該係想攞個真相出嚟。如果咪使乜做咁多嘢啫？直接拉風 Sir 得啦，係嘛？三伯，你諗下，你幫到 Madam 就即係幫到風 Sir。啊，咁諗嘅。Help me, please. Help me. I have a little sister. She is sick. She's waiting for me. I have to go. Please. Let me go. I will let you go after I see your boss. 唔該。你又嚟做乜嘢啊？我都話我唔知我哥喺邊度咯。哎呀，我落咗更㗎啦。嗱，特大版黑水晶好健康㗎。我都唔信呢啲嘢嘅。我信啊嘛，以前阿頭唔得閒，都叫我睇住你，睇咩幫到手㗎啦。你而家即刻走就可以幫到我㗎啦。海外來電係咪風 Sir 打俾你啊？喂，做咩啊？我要出去聽電話。哎呀，你冇掹，我走啦 ，OK？喂。哇，雪你搞咩啊？咁耐先聽嘅？冇嘢啊，哥，你仲打俾我？佢哋勾咗我條線㗎。唉，使乜驚啫？你阿哥我神探嚟噶嘛，只有我捉人，冇人捉到我嘅。喂，你點啊？有冇準時食藥、準時洗腎啊？我梗係有啦，唔係你會鎖住我㗎嘛？哥，小心啲啊！做咩啫？你每次打俾我都係第二日有行動，而且仲係好危險嘅行動。你咁快就唔記得咗啦？頭先阿哥唔係話我係神探嚟噶嘛？點會有事先得㗎？不過阿雪啊，有樣嘢啊，你真係要啊小心啲喎。係咩事啊？呢排我唔喺香港啊，你真係唔好俾嗰啲衰仔埋身啊！而家啲人好鹹濕㗎。哎呀！喂，唔講啦，我自己再打俾你。拜拜。
呢度咁空曠又冇遮冇掩，我覺得凌峰唔會出現。佢應該係想睇下光會唔會出賣佢啫。一念天堂，一念地獄。凌峰如果係咪行錯路嘅話，佢喺警隊前途真係冇可限嘅。喂，凌峰，我嚟咗咯喎，你㗎？嚟緊㗎啦，你等陣。喂，喂。Hello？ 喂？你隔離炸撚近沙？炸撚近沙，好遠㗎，你哋玩嘢啊！喂？喂？喂？All unit，jangan gangsa now. Let's go. Let's go. Hey, drop. I need 50 walks before noon, okay? Keep moving, keep moving. Boss! Police! All unit, go now! All unit, go! 山，留喺車度。山。So, where's Tank? Let's move and I'll tell you. Okay, let's go! 慢啲啊！凌峰，你走唔甩㗎。咩度？你唔想捉到阿聽？我拉到你之後，我一樣可以捉到阿聽。你諗下，如果唔係我通風報信嘅話，你揾到呢個製毒工場。你俾一次機會，我只要揾到阿聽，我即刻向你報道。冇可能。
簡文山， Sir， 頭先你做乜唔聽我 order？喺呢度衝出去。Sorry Sir， 我又俾凌峰走得咗。下次跟翻規矩做嘢。 Yes Sir。 喂，唔該晒喎，前面放低我得㗎啦。喂。喂，38。係啊 ，Madam， 你咪叫我查封常嘅私人飛機嘅，我查過晒佢啲電話記錄㗎啦。飛機咧就有2部電話，一個就正常，一個就有可疑。講重點。有可疑嗰部咧，我肯定係專俾你封常嘅，因為打出嘅幾百個電話都係打俾封常嘅。但係打入嘅記錄，除咗封常之外，就仲有阿頭喎，仲係飛機死前2日打㗎。Madam 啊，飛機都可能係阿頭嘅私人嚟㗎。如果唔係，阿頭冇理由知道飛機嘅電話㗎。飯你打過俾佢幾多次？1次。同埋咧，飛機死前2個鐘收到一個馬來西亞打嚟嘅電話，嗰個 number 我已經試過打去㗎啦，但係俾人 cut 咗。呢個電話係由邊度打出去？仲未揾到。你而家同我即刻查，知道咗即刻打俾我。Thank you。有一個值50萬嘅通緝犯自己送上門，我要多謝你啊，真。Hello. I want to go to toilet. Toilet 啦！呢件貨喺我度，3日後有船返香港，不過我要加錢。你呢件係通緝犯，而且仲值50萬令吉，一口價100萬。I want to go to toilet. Help me! Help me! 好，就75萬，我戶口收唔到錢，件貨唔會上船。通緝犯真係通緝犯，
連傷殘人士都唔放過。我唔想㗎，我有嘢做咋。你覺得你走得甩咩？我希望我走得甩咯。I'm sorry, I don't know. I don't know you are just a kid. 佢唔識聽英文嘅。咁應該講咩話？佢識聽廣東話。對唔住啊，唔係有心。阿叻，你認住啊！第日如果有人咁同你笑嘅話，你記得呢啲唔係好人嚟嘅。出去。即係我就係壞人，你揾啲槍指住我就係好人。我係咩唔重要，我都唔值錢，但係你就唔同啦，你值50萬。但我估你唔會將我交俾警方。點解咁講？如果你係為咗賞金嘅話，就唔會車我嚟呢度，應該車我去警署啦。你又幾聰明？咁你究竟想點？你係咪有幕後金主啊？你唔係警察，你係通緝犯嚟嘅，你記住啊！嗱，一係咁啦，我俾夠100萬你，你放我走。我點解要信你？咁你收到你個幕後金主啲錢未啊？未啊嘛，係咪？嗱，咁我走唔甩㗎啦，而家。咁如果我冇錢俾你，你咪先將我送俾佢咯，好唔好啊？但我有一個條件嘅喎，我要打個電話。Boss 點啊？酒吧老闆梗係唔肯講嘢啦，律師喺度阻頭阻勢，暫時問唔到咩。個律師根本就係毒販嘅人。可唔可以俾我試下？生，雖然呢個 case 你功勞好大，而且 Captain 高咧都好順利，但係你入去盤個反，始終都唔啱規矩嘅。你可唔可以幫我同 Captain 高求一次？我覺得我可以逼到佢講嘢。郭 Sir，我知啊。關於復職嘅事啊嘛，我之前同 Captain 高講咗噶啦，陣間再睇下佢。Thank you, sir。咁我走先啦。生，你有冇諗過，我哋咁辛苦做場大龍鳳，引凌風出嚟，佢又做場大龍鳳，引我哋嘅冚毒品工場，其實佢根本係無辜嘅。Sorry, sir。喂。Madam。凌風。但你唔使跟我哋先，我一講完會即刻收線㗎啦。如果你想個酒吧老闆講嘢咧，我有一個方法嘅。我唔使你教我做嘢，點解我要信你 ？Madam 啊，咁你係重案，我係 NB 啊嘛，對付毒販我比你有經驗得多啦。你講啊。唔可以，咁樣風險太大。風險越大，收穫越大。呢個係唯一嘅方法，要嗰個酒吧老闆講嘢。講咩？我諗我有辦法。You may go now. Tony Kim, follow me now. I told you so. They can do anything to me. Save your breath. I wouldn't say a word. So many papers to sign, new rules. Your client may go now.
Well, thank you so much for your cooperation. We'll try our best to help you too. What have you done? Nothing. You rat! You set me up! Attorney! There you are. Hey, attorney! Hey! Hey! You know you're in a lot of trouble. You better come with me. Yeah, no thanks. I'll tell you everything, but I need full witness protection.你唔係以為咁樣我就走唔甩係嘛？你咁樣係鎖住佢，唔係鎖住我。係阿呢叫我咁做。阿呢話：如果你想偷走嘅話，佢會阻止你，又或者你殺咗佢。啊，咁咪啱啦！我最中意打細路。我話俾你聽，如果佢少一條頭髮嘅話，我會折磨到你，求我殺咗你啊！講下笑啫，使乜咁認真啊？唔識講笑。OK。咁不如你話俾我聽，邊個係指使你捉我㗎啦，好嘛？我係貪錢啫，唔係燕仔啊！ What does this mean? We never know where Tank is. Our meeting point changes every time. The clue for tomorrow's meeting point is right there. Captain, I'll send my people now. can I go too? Okay. Thank you, sir.